ไหว้สากับปี้น้องตังหลาย บ่ว่าญิงจายเฒ่าแก่ บ่ว่าเจ้าป้อหนอแม่ หมู่ผดาคนฟัง เฮานักเฮียนยุพราชได้จ้วยกั๋นจด กั๋นจ๋ำ ได้จ้วยกั๋นจัดทำเป๋นระบำเต จะกล่าวเถิงประตู๋เวียงเจียงใหม่อันขึ้นจื้อ เปิ้นนั้นได้แป๋งไว้หื้อ 700 กว่าปี๋ เมินมา ข้าศึกยากจะย่ำยุดสุดแสนลำบาก นั้นหนาก็เป๋นด้วยพระคุณาองค์กษัตราเจียงใหม่ ประตู๋ตี้นึ่งนั้นกาองค์กษัตราได้เลือก คือประตู๋จ๊างเผือกเอาไว้ติดเหนือของเวียง เป๋นประตู๋สำคัญเฮาก็อู้ได้ ไปเปืองอยู่ตางติดเหนือของเวียง คือประตู๋จ๊างเผือก ยังมีฮูปปั้นมงคล นี่เป๋นฮูปปั้นจ๊างเผือกอยู่หั้นตวยกั๋น สองเจือกไว้อาฮักบ้าน ก๋านเวียนนึ่งจื้อปราบจักร กาวานเบ่นหน้าไปตางหนเหนือ ส่องตางวันตก ตี้เหลือไว้ปราบหมู่มารยักษ์ใหญ่ บ่าเดี่ยวนี้ก็เจริญ ตางรัฐบาลเปิ้นเอาใจ๋ใส่ มีตึงคิวรถยิ่งใหญ่ เฮาได้เดินตางสะปะครัวกิ๋น เครื่องใจ๊มีเต้าใดเฮาก็ตึงบ่ขาด มันแซวแม่ก๊าว่างาม บ่อดข้าวน้ำสักเตื้อ ประตู๋ตี้สองต่อมา คือประตู๋สวนดอก ยามจะเสด็จออกนอกเข้าสู่เขตอุทยานบุปผาราชา ดอกไม้หอมไก๋ทั่วในเขตฐาน ล้วนสะพรั่งเบ่งบาน คือประตู๋สวนดอก สมัยพญากือนา ฝ่ายศาสนาสร้างวัดสวนดอก ก๋านกุ้งรุ่งเรืองสุดยอด เป๋นอารามหลวงของเวียง หื้อพระสุมนเถระได้จ๋ำพรรษา อ่านเขียนสุโขทัย ล่องมายังเวียง บ่เสียความเปลี่ยนแปลง มหาวิทยาลัยก็อยู่แวดไป โดยรอบยังออกประตู๋สวนดอก มีตึงสวนสัตว์ โฮงยา โฮงเฮียนก็มีอยู่หั้น ของนักเฮียนนักศึกษา เลยไปแหมน้อยนั้นกา ก็เป๋นดอยสุเตพ ประตู๋ตี้สามต่อมา คือประตู๋เจียงใหม่ กันว่าจะไปตางใต้ กาข่ายยังเมืองละปูน เป๋นเมืองโบราณ ก่อนนั้นบ่ได้ลบลาย หายสูญหริภุญชัย เมืองบุญเมืองปี้เมืองน้องเจียงใหม่ สมัยปัจจุบันก็เป๋นตี้ตั้งยังกาดของกิ๋นนักเหลือ ขนาบพ่องเอามาจากบนดอย ผลหมากฮากไม้มีแผวแก๋งเห็ด แก๋งหอย ฝรั่งพ่องเตียวมากอย มีแผวลาบซ่าแก๋งอ่อม กันว่าปี้น้องสายใต้พ่องใค่ปิ๊กจองปิ๊กบ้าน ก็มีคิวรถ อยู่หั้นโดยสารปิ๊กถูก ลำเนา รถเมล์ดอยเต่าออกเวียง รถเหลืองก็จะไหลไปหาจอมตองเมืองฮอด นั้นกาก็ปากั๋นมาตึง ประตู๋ตี้สี่ต้าแป งดงามนักแก ตั้งอยู่ยิ่งใหญ่ ประตู๋จิงเลือก นั้นไท้เป๋นจื้อเก่าแก่ เดิมมาแต่ก่อนอยู่ติดน้ำปิง ตึงจายตึงญิง ไปฮิไปหา เป๋นแหล่งก๊าขาย นานาเอาล่องแปมาขึ้นต้า สมัยบ้านเมืองเจริญ ถนนคนเดินนี่ก็ขึ้นจื้อ เทศบาลเปิ้นจัดแต่งหื้อแม่ก๊าได้มา ขายครัวมีตึงของฝาก ของใจ๊ ของกิ๋นกระจาดลำจาดหนัว พ่องกะมา ขายครัวพ่องกะมาเตียวแอ่ว ประตู๋ตี้ห้าสวนปรุง อยู่เผิกเดียวกับประตู๋เจียงใหม่ ทางก๋านเปิ้นเอาใจ๋ใส่ฮักษาไว้กู้ เวียงพิงค์ธรรมเนียมสืบมา ก่อนหั้นนี่เป๋นเรื่องแต๊ แน่จริง ศพในเวียงป้อจายแม่ญิง ต้องหามออกตี้ประตู๋นี้เน่อ เดิมจื้อประตู๋สวนแร ป้อแซมฝั่งแกนเปิ้นกึ๊ดเปิ้นก่อ สวนน้ำสวนปรุงนี้เนาะ มาจากเต่าปุง เหล็กต้องใก้ๆ ประตู๋ นั้นเล่าหล่อแป๋งพระเจ้าเป๋นโกศเป๋นก๋อง ใผคนใดขึ้นก้องล่องกองเลยฮ้องสวนปรุงจื้อใหม่ ผ่านไปแล้วห้าประตู๋ เล่าเป๋นความฮู้เหลือแหมสี่แจ้ง จักได้ลำดับ ตัดแต่งเล่าต่อหื้อต้านได้ฟัง จะไปฟั่งเบื่อ ฟั่งก้ายก็จะไปหน่ายใส่กั๋น ขอหื้อต้านได้อดจาฟังของเก่าโบราณเจียงใหม่ แจ้งตี้นึ่งจื้อสาลีภูมิ อยู่ตางขวาประตู๋แจ้งเผือก พญามังรายได้เลือกสร้างเป๋นแจ้งแรก ของเวียงตั้งไว้เป๋นมังคะละ หื้อเป๋นไชยะ มีจื้อมีเสียงเป๋นสาลี แก่เวียงภายในบ่เปียงบ่เต้า แจ้งตี้สองแจ้งหัวลิน มาจากรางลิน ไหลหลากน้ำห้วยตี้บน ผาลาดล่องไหลลงมา ตวยลางมาสบยังแจ้ง หัวลินไหลหลั่งเป๋นเส้น เป๋นหาง พ่องก็ไหลเลาะไปตวยตางเข้าสู่คูเมืองเจียงใหม่ แจ้งตี้สามนั้นกาจื้อแจ้งกูเฮือง อยู่ซื่อแอร์พอร์ต ประวัตินี้ก็สุดยอด เกยเป๋นตี้ขังพญาคำฟูป้อเจ้า คุมโดยหมื่นเฮือง นั้นแหนะ บ่จ้างจะว่าใดจา เลยตั้งกูเฮืองเป๋นเกียรติ มาเถิงสุดท้ายแล้วนา ยังมาอีกจาย จะเล่าของบ่เกื้อ บ่าเก่าบ่หื้อได้หาย ลืมเลือน จะขอหลานอ่อนรุ่นใหม่ มาจ้วยกั๋นบอก ก๋านเตื๋อน ฮักษาเขตก๋ำแปงเมือง บ่หื้อมันมางมาแตก มาเถิงแจ้งสุดท้าย จะขอบรรยายเน่อต้าน แจ้งนี้จื้อแจ้งกระตำ ฟังแล้วแปลกหู แปลกต๋า เพราะเป๋นเครื่องมือ เครื่องใจ๊คนบ่าเก่าเอาไว้ยับป๋า สมัยตะก่อนเมินมา ตั๊ดนี้เป๋นหนองเป๋นบวก บ่าเดี่ยวกะเถิงเวลาเฮาพรรณนาจ๋นใคว่ สิแจ้งห้าประตู๋เจียงใหม่ต๋ามตี้ได้ว่าออกมา กั๋นว่ากำใดผิดพลาดขอต้านยกโต้ษโตสา ม่อนข้าจะขอวันตายกมือสูมาน้องปี้ จะขอขอบพระคุณคุณครูตี้ปรึกษา เปิ้นนั้นก็ได้อุตส่าห์มาแนะแนวตางทำงาน หื้อได้สำเร็จลุล่วง เปิ้นนั้นก็ได้ประสาน ฝากเอาไว้เป๋นต๋ำนานกู้ยุคพระราชเจียงใหม่